wave ti man liana kan kom na chuwa ni na kan ngai thadona chuma saka khan call officer nu pui in a thlem thin thule ati du da si ziate kan ngai tha a ati du da chung changa khan na soikim lo tlema zong aneya chubi atanga bultranin kan thu pui lama kan lut chho bai donia soikim lo kan nei chu min ti du da gan kha kala soi lo mo e kha kha ngai chat o chuan an pu kan pu ber khan a khe sri lo kha kan pi a khan kan pi khan mena kan ei tur kha so kha an an so ber a pom min chum ke du lo ba khan pain ber pe a min chum sa ka o mai hi kan bar ni sim mai mo rum ru tu ko pa po om ngai lo an hiang pon pe du ngai lo mm this one in bol na sa bon te po me pe du lo ba kan ma mo tur chil kha reng reng kha chuan e sekuru kal plan te khan a anau om han a kha han e sela anau e han ten te kha i ten na do mang ni u so bin e te kha ka ten ti turan di te kha tia kha tiang rang rang khan so ko puar po e mang lo khan kan om na sa ka bang khan ina khan ho no mu kha che kha min ti re na chu nga yang pha la min ti du da ka school ban te hi alo ma phe ma khle te lu tu ka a ta pa ta phi le ma ya o ka la school han bang te hi an ni lo ko chu chu mai xin ve a kha yang khan an ya wang khan kha tiang a ka ti ngot lo kha tan bo ngot lo kha chuan chuo ngai na kha om lo ba an ni a e mi sual kar wa yang a ka man ti rang a ka kit na pi rang a ka tha ti rang a a ti a chang le na tur ka pe ang ei tur a te ti a kha tiang rang rang khan phil a ti fo sia phil mi no chuan sei kai le tai ba ta mu pa khan ka u o kan u nau fanu ka lu tei fanu lian pui hi ta mu wa khan nars inom ta ta mu dam ba in kha ji dispensary mai an ya ta chuan mars pakhatan om ve kompon dar le doctor an oma chu chu ani maya ta khan sikul ka kal le ta ta ka kal lai chuan voi khat chu ji nga hian in nei che pakhat hian in thang hia zuara mo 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 a tia a au lau lau thi na kalau en ngai mang lo ga khung phana tan pia sid par he e thing thing tu e hi e an ne ya a tang sen vara sem he a ro lo ro pa phian thing chu tu khung phana tan pia nu la sian an bun phi na an in me du kho man nu ri khek khek phi na khat yang kha bu na wa tu kha tu ka u hi zan zan lama anai ta jinga alo ho mai lo ba ke jinga e ro e rong ka lo bo la tu chen chon kai rong bo lai khan a alo aron au le ta ni chuan kong kan kong ka pui zon tak mai ron a au lai khan ka va hoi phe chu aran hoi le ka ba hoi phe kan in en mit kan in to an to chi mai chu eh ka rei le an kha tiang el el ma mei che mel tha kha ka phu zok mai ka ren man ang mai he kan in ka se kan ka se loi mai khai a e lo kal te ka te ko lu ve top
ไม่เอกสารเนี่ยเอออาชังค่ะคติไล่ชวนจูนี่ขัดตานี่แหละยินแจ้งหนีอันหอเทคติค่ะอันเนี้ยอาชังประคัดค่ะเซงอาอินกะลิสกะอันลมแอมแอมขบไม่อะกายินเพลียดปากระสังขารเองติเงสังใจอิสริสระกัจจะก็สอดรับในตัวกันในเรื่องประเทศเสียทีสิคุลกัลชีเนมปัจเจกัลโลสิคุลกัลที่ปกันนี่ล่ะว่าการทุ่งกว่าการเอาเทียนและเตมุกเสียเนี่ยตกเทียนอมล่ะว่าทางที่ก็สอดรับในเงี้ยกันเองเองกันเองอันนี้มายาเนี่ยเอ๊ะใครไม่ทีนะนางนี้ยังเฮ็ดเจียงเกี่ยวกับเมลชาติจนงานเนี่ยอีตุ้มละจู่อีพอใช้หมูจู่เทเทียวเทียงละว่าพ่อถอดตัวละจู่นั่งเนี่ยจนหนาวจู่ถอดตัวตั้งมังจู่กระเจียกกระชวนกระเฟียมกวลเวลากันยินเฟียมตาอันนี้หกอันนี้ครับอันนี้เราแฝดตั้งขบไม้ตู้กินไม้ขันกันกอดตากงกากระลอนขาดเป็นอ้าวเสียอรันจอลเสียกระโหลกเลยสักเดียวเสียที่ขันเราแรงไฟร้อนเทียบก็เทียนป้าเรียกสร้างอาชีเองเราให้ดีดับดิวตี้ละมาเฮียนปีออนินเอาอุ้มเบียฟอร์เกติงส่วนเราที่ส่วนเราเมลเทียสุ่ยต่อข้าเราเนี่ยกันยิงกอมตาชีนะที่ขันนี้จิ้มไม่เห็นกันยิงกอมอ่ะก็ตั้งคันเห็นละการรู้ทุกเด็กสุดตัวละผู้ชาอันป่วยอันเจียมาไว้เอาไว้เพื่อนผู้ชาอันเจียข้างจะข้าการเอ็นดูชีนะอันอีน่าคันยี่วิขจุเราแรงเราเกี้ยอามาเราชูอินเราแรงโดนชวนอุ้ยกันเนี่ยอันก็ละมีเรื่องเอาชีนังจู่เราหลุดมาได้ยินเจียกันห้องช่วงหลุดมาได้ยินอันอันมาหมิงจู่มาเข็นจีอันเนี้ยส่วนก็หันอาวะอุ้ยข้าอุ้ยข้าอันเจียนอุ้ยเวียนปัญิข้าอันทุ่งหัวตาก็หันแรงอ่ะกันแรงช่วงส่งข้ามีเสียตาข้านั้นปาร์ติกติกถึงไม่เพียงเขารำแต่จู่ถึงมาอินสวมมังอันต่ำนัสตาฟางินอุยบุรขันอินตีหัวหม้ออุยกอลขันอากอลเทียงเบลขันอุยอินเวงตาหนะสวมมังอันต่ำมาฟางินตัวมาอินปุยบอมง่ายสิหรอวะอุยขันเวงตัวอันทำวันปุยเบรนยังงดไม่อุยกอลขันข้าอันอินชินาฟางินอันอินข้าอะไรที่ชวนอมนาอันมาเนี่ยระทยามันไล่ลีทาเลยว่าเอาเองมาลำคัตูอันนี้เราหน้ามาเสร็จได้เพิ่มที่ถูกต้องนี่บีกแล้วบ้างอันนี้พอยน์เช็คเนี่ยอันมาจนคอมปอนต์ขั้นนี้ท่าจะเมลทัดเนี่ยสิเดี๋ยวเมลทัดตั้งนี่มีดังเมลทัดที่เวมเองอ่ะมีดังเมลทัดที่นั่นสวยเวทเวมเจ้สวยเวทเวมเมลทัดที่เราพ้นอมเราอันมาอังโอเซียอันมีเนี่ยงมอเซียเปลี่ยนเรียอยู่ค่ายคือเจ้าทอร์เรียชุมบัดอันเจียงเห็นไหมยะอาวุธนั่นน่ะบอกเสียนุยอนุยมอยไม่เลยนะข้าเนี่ยสั่งจวรกัดไม่อาจวนอุยอมตะกันจวนมาเสียเรียกสร้างก็เทียนป้าเนี่ยจวนจีรันจวนด้านหัวจวนอันนี้ง่ายเราเป็นเกย์มาพ้นน้องมันเราแรงหรอกไปอาชีพเราเกาเซียนไปหนักเราแรงหรอกอ๋อเกมแม่ซาบินกอมดอนกระชงแต่นอมดอนเราตีแต่ข้าอันนี้โฟต์ต่อไม่เสียแรงตาจีนอาช่วงแต่อมลายก็เรียนพ่อข้านอันนู้นแล้วป้าจะขจนมาปังข้าอันสวดที่เพ็กเซร่าอันนี้ข้าเขายามอนกัลไกเซลบอกว่าข้านินทาเซร่าคนดูไปแล้วจะโม่เนี่ยนั่นจะเป็นอย่างแต่ช่วงนี้
à phơi cái em phơi đun phơi cái bát đón thò thò hiện cái âm nhạc anh hao ngay xuống luôn. Thì khan à cậu khán nào sẽ lâu như bốc xe anh phải thiết râu phí xì à đầm đòi yên lắm à tên phân an tên đầm đồ mừng anh lẽ nhí khua chứ đầm đòi chứ là thế anh em một khán anh xó về bốc nền à cậu khán phải thiết lâu xe à mà anh tìm mấy á xe à mà xí dù xe à mà à lâu nhá khát chuyện khát anh phải thiết yên phải thiết khát xì à chuyện khát yên các bạn khai chuyển lắm bằng khác. Hello. Lê thạc hạt về lần về nêu chuẩn. Anh uy phục cổ phô khá nhìn. Anh chung cùng mình bà rạ. À, mình lâu bông bè tổ nhận dù mình liếc xíu, liếc thô mẹ. Lê ngôn về đều, anh em ơ. À, nhé. Nhìn khăn. À, à tổ bà cà u bên khá, cà u khá là lâu khét ta. Để khá là ách lâu. Mân phùi, thế, thế tiền xuân. Nấu băng như là nhờ. Thì, mà ít xa lũ nó hít dịch đoàn lâu. Nó cứ là tuân hay tấm bạc số ác nà râu tên tế à. Rõ lại dì tên mà tên tế à, dâm bòi hết sẽ được xì à, à lâu ôm nhờ, à thà lâu tóc. Mày thì à cái ex sắm mà là khó khăn xe được tiếng em tao mày bốc xe po sorry hả ngày năm rồi khao khăn khao hôm pas ngày nay ông rồi mà giờ nó không khao này mà cái như tay rót sâu về to ngày rong xe về tan kia là khăn cái như xe hôm xong pas xong pas sorry về niềng ông ó đi về tôi som paruk som pasari ver ni betok ve kai ta chuan a akum da chu kha sikul lu lovin kan veng lam a kha ni sikul han tol kha lo ni su ta kan pa ye e ge som ro pa kha tan ma ni kha lam ho kha lo nga ze kan ho ho san ta a ka kal le ta lo chuan kham ni ka kal le ta lo tu sikul ko tol เส้นตาก็สอนเส้นตาอากุมเลยอาชวนถึงเราเป็นสมรุสมรุก็เลยปฏิกุมอารมณ์ยาเอ้มีเจ้ารำลำอ่ะกันฟังหมดเถอะละยามามีตังอ่ะกันฟังหมดเถอะภาษาเนี่ยน้องปัญญาภาษาเนี่ยน้องออกมาข้าจะต้องกันมุตระวังบังข้าเราเนี่ยบอกเสียอีสุดต่อเตียงยิ่งจะยินแบบตรงให้กันสังฟ้าแบบต่อบอกว่าอีสังฟ้าแบบต่อบอกว่าเจ้ากูมีปากค่ะเอาออกมาส่วนอย่างเช่นการสุขภาพการทุเรศต่อเราการอมเส้นตะวันตะวันนี้สมรุปไปกูไม่ต้องการการสุขภาพจุนู่นเนี่ยจุนู่นจุนังมาเนี่ยรู้เท่าเดียมอันนี้อันนี้รู้แบบนั้นอันนี้คนที่ไอ้นักเสพมันอาการกระทะลักนะคะมีดีละก็บอกการลงแรงแฟเขาฟังมาแล้วผมแต่งว่าจะอินในไทยไหมยังอ่ะใครใจในไทยแอบไหมมั้งนี่อยู่อีละจ้ะอะไรบ้างเลยไม่อ่ะที่สร้างหลังปังดิสิเราจะได้ไงน้องโป๊ตกันนี่ข้ามีตั้มวยอมไลท์อันนี้มันจะไล่ที่หลังปังอันนั้นเป็กดุตุ่มเดียวจะไล่ค่ะโอ้เขามีรอลไอดีโอ้กัจจการันเสียขโมยเสียงอ่ะประหัตค่ะเขามีโปเขามีชุ่มแม่ตะโมกมลายมีบกส่วนเนี่ยข้าก็ตัวขันป่าข้าก็เกาต่อโอ้กังรอลไอดีติดที่อารมณ์ตักจุลนิสียะอารมณ์เร็วครับไหมอมตักเกย์เกย์ปอกทุนมาจนอมตักาปอกง่ายด้วยก็มุ่งมาโอเคคนทั่วแต่ขันสงขราเนี่ยสอนไอ้ที่ต้องพูดอะไรนั่นจะถูกต้องแต่ขันอันง่ายทำไมไม่ถึงขันจะตักาพบกันเราง่ายเราว่าจะว่าขรังเอกแต่ขันเจียงมาเสียอารมณ์นี่เราอัตตะขะอารมณ์อมอารมณ์นี้ยาทิ้งพงศีอันกี่อันปุ่ยเฉียมเสร็จตาละ
quần sinh đang ba ta lu mệt cổ hậu kinh hậu khi chua nhìn anh này được phù răng để anh ta mắng dù dù anh xa khuất ta thi là hậu tu tên này xin tên tiền tên xìm chua đủ đây lệ à khai răm phối biên ngang anh nhớ mô răm phối này anh thôi anh nhớ anh bụng cậy với cái lộ tan tư là bôi tập nào răm phối trong anh thi là dự chua nhờ yang lâu tiếp bộ, chú lâu tiếp bộ, y mi chi tổ, in mũ tiêu lệ, mi chi tổ ăn chung tới chi tổ ăn cổ vua, chú chú in mũ tiêu lệ, đàn tiếp quan thiêm đấy cái lòng. Ê, anh đi, anh có mặc đúng không? Anh đi cô sĩ bài gì ngạ, y là sĩ dô đi vấn tỷ, mi dô bà hi, y sĩ ngài vấn sủy đi ủi. Ngồi chắc là sẽ lộ. Ê. Khá khá chú. À rùm chú ạ. A cả việc gì khăn luôn á, mấy cái đấy khi đầu lúc đó tỷ việc thì hiện sôi chuyện à. Ồ, khá khá nghĩa chỉ tiếng rằng thế cho nên khá tiếng khá chân sôi chút cái sẽ vui vui tọa mà sẽ chúng nghe nhớ nhị cả miếng bọc cái sẽ đầu chúng nghe khá tiếng quang nên miếng bia bọc cái gì đó. Nên miếng bia bia này việc khá nên cái mì cơm chuẩn. À mà ngày cái cơm mà à sôi chuẩn đủ vắt lâu à tỷ. Em chú mình xin là ạ tỷ, cả rùm chú ngà cà lạc vết nịch xế gà xế đạc khát. Nú lạc mêl trả em mày hi rùn lụt lăng thấy lạc mây ạ tỷ ạ. Ả tỷ ạ tỷ ạ mô. Ồ. Chú ngà công bộ chú gô ra mạ bộ. Nè khán dì rì vế nì ạ bộ xóm vẹt kinh. Ồ. Gô l hô dì ngà bộ. Trong thiếm in tì vẹ khá nì ạ. Gô l hô bùi nà gô l hô rô bạ. Gô l trông ạ lè khán thôn tùr bộ mình dì ạ tì rì vế các thứ thiệt bạc hạt, rắm bồi lai à, khổ lai à, bạc kia tan ngọc bùi à, anh rắm hơi mùa đàn về là ít cái khác, ý cái ít thì đủ bốc em, ô, thì đủ tiền riêng mày khang khang, chú chú nắng mà thiệt để tuần nghe, ai cắt tuần gì đâu, ô. Còn chuyện thế hôm ổng mà ý là anh xuyệt khi lấy nhà mô. Ồ. Chứ chú, mấy chân anh chúa tổ ngay tổ lâu chú gặp xe lọc vả. À cái má xe đã chân chúa, lệ chúa lâu bố gặp xe lọc vả. Ừ. Anh chứa tuần ngày, át tạc anh tuần ngày, nhị chúa nên xoay yàn. Ừ. Khá khá, khá mẹ. มิโซรามาคานสิไปอันหลุนเนมปากแอมาวังคานเอ็มเอ็นเอฟข้าเละข้างอาร์มียะอินเดียสิไปกาโพปากคานอันสุขาเกย์ปกกาลทว่าข้างขัดจนมาเสลูทับโปลากระจังเรียบบ่ส่วนขมียะคานคันตาลูทาโฮคันขลังก็ปุยคันซาคาตำขบไม่อะคาคาจู่จู่คุยบังลาเทศเงี้ยอะไรกันปากีสถานอ่ะอิสปากีสถานกันที่ขันโมโอโอขันมีก็ปุยคันอันเนี้ยจนจำเป็นต้องตุรบีคาการเขียนแต่จะไม่เราขมีเอ็มเอ็นเอฟลำพะภาษาไทยสกับไทยดีค่ะออกมาเยอะมั้งข้างค่ะข้าไล่แก้มาข้าเจนลำตากาจนสมัยทรงตูบีประกาศค่ะอันไหนก็อันมิ่งเลยที่แบบจะเพื่อตัวมากก็เสียช่วงแล้ววะสิข้าค่ะนี่ข้าจู่ข้าป้าข้าอาไปสู่วะถือคู่เราไปสู่วะไปบัวเวลไปสู่เวลค่ะอันนู้นเรามาจังเสียนินอันตุคุมาเสียนินตูจีเสียนเราให้เราเรียนบูดอร์ไม่ยะอันลุเทลันเลยเขาจะเอ็งมาหุ่นตัดสีหรือเปล่าที่ส่วนเราตั้งไงขัดยังตาตุเขาไม่ยอมแต่ละว่าหออันแก่มาขันหัวตาสิส่วนอาตุกกับข้าอยู่
so me zong khan a bakal taram wa khan sakai lo se dona alo sakai bian pui ma khan a op chui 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 ma an zuan do la me phun ngan an zuan do tak ma khan ani khan a chala kap ta ni sakai khat pu don ta jim jing a khan a tan phi chuk chuk ma ya ma se thuk le thuk lo pa phia ngam ma bin อีอาจารย์หอสันเดต้าขันมีนี้ขั้วสูสปอกเอ็งมาอาหอนตลอดว่าตัวเมียค่ะอาจูกเลยขันของเอ๋วันจูกาเชยตองจุ่มเลยนี่นี่นะเอ็งมาขันบอกเสียแล้วว่าที่อาฟารัมวากเลยค่ะนุลาปันอินอันเรามันตามอนุลาเมลทะเจ้าจะปันอีเชียนให้ที่จะเมื่อเรามาทั้งอินโดชุกะอินดิเพนเดนต์อินสัวละเฮลายาเห็นเรื่องอมสีกันเสียจังวะอินสัวมีจริงกันหมดฟูจังวะเฮนิมินะกันดาร์ฟปาอิโลกาปาอาทิการิมคบมายาไอการ์นาโปอาสลายกาปาอันร่างรวยมาจากการเสียมาจากร่างจากร่างการเสียสิ่งเหี้ยๆจนอาชีนารีมาให้ทุบวยาละอาการนั่งก็แต่ยินชีนง่ายจนการรวยโดนเส้นอยู่ทีนี้พอที่มิโซรามาอุ้มชีนกันดีที่ลูราเต้ตานาเต้กันอุ้มชีนจนอาจนการตั้งพูดอุ้มต่อเราเอ็มบางเงินเทลมาเช่นกันสุทานี่อ่ะมาเสมิโซรามากันอมเล่ดอนไหนต่อกันตันหุ่นอมเล่ดอนต่อกันอมเล่ดอนไหนต่ออันเชียส่วนกันห้วยอย่างเช่นเชียอันห้วยตาอันลัลอมนั่นอันเท่งจุทุบวยง่ายขัดจู่ตูร์ข้าอันรู้ตั้มขบไม่อะไม่เสียไม่เสียที่อาเซนฟูกไม่เสียทุบง่ายถัดตัวค่ะดิฉันอีกอาพอลูกกำลังอาไม่อาจารย์กันพอเสร็จต้องไม่หมุนไม่ยังอันเดียวเราหากตาอันลับปานเราหมุนจู่เฮจูกันเสียคนที่มันนี่ละก็คันก็เฟียมาไอ้สุไลปตุคุมากันนำบุกดอร์คันอีเฮียเราที่อันเดียวส่วนอันนั้นปากขันเราเฟี้ยมเราเนี่ยออกมาจากผมนำดอร์ตูอะไรเขายามหมู่เมียสีเราค่ะส่วนส่วนนักงานส่วนอันนั้นกังฟ้าละกาตุโลกาลตาอาศัลปัสสเสรตะกูไม่แรงอ่ะทุบไว้หันใส่ตาเนี่ยมินกาบริงอดไม่อะกระดูเราทอจึงกระดูเราระเริงลุงอาจารย์ทุ่มไงอภูนี่อาจิตตานตานมายะสิส่วนอันนี้ค่ะแล้วฝ่าป่าข้าดูโต๊ะก็เสียนู่ข้าอันนี้ค่ะเสียนะคุณหันหันสักเวตาสมัยกันในระว่าเชียนเต้นสมัยว่าสงรสักที่จะพออิหมุมานามินตียาสมัยกับว่าสงะกัตียาสักเกี่ยนมินเราเสียดอนะอันยันเราปุ๋ยเสียมิ่งรันส่วนตอนเจ็บกับที่ตักเงี้ยตอนก็กลับไม่หลงส่วนส่วนก็กลับแต่ไม่หนีขาสเกลอมก็กลับอันนี้ก็กลับสีโป๊กเสียเลยอันนี้โป๊กก็มุ่งเรื่องเสียเลยอาทิตย์เวทเสียค่ะอีกทีจิกลูนี่สูเอ็งอันเอสเกลยังขัดอีกตอนนี้อีกทีจะส่วนนี้อีเสียงที่อันเก่งที่ชวนกูจะทักไม่เรียงประตูเอ็งอ่ะเงี้ยสุดยังไงจีอันเก่งเลยเขาก็เสพไม่อันจีที่ชวนเสียงระหว่างสังเกตได้รู้ก็แค่นี้ที่น้ำตากันเนี่ยมีที่อริกรามซองเลยอีซองเห็นจีตัวนี้หรือเปล่ามีเราซองเห็นอมตัวนี้หรือเปล่าอันจีอ่ะดิฉันคติเวลทุ่งอาคารตลกาดีไรคาเฟ่มันเองออกไหมอันทุบไว้เสียชั่วโม
อ๋อขันเวลขัดกระบอกชงค่ะอืมอาเกมช่างปนันสงสัตว์ตัวไงนั่นเสร็จแล้วว่าอาทิตย์ต่ออันไงอ่ะอันทานชงเฮงเฮอันเจ็ดจุดเก้าเทปอนออกมาโมจุดเก้าเทปอนออกมาเสียสาครองบอลนัดชีลาหุ่นจัดมังตูร์บีค่ะจากขันอันทานชัวจงใจนัดจีนชีลันจีทับต่อหนัวส่วนการช่วยอย่างเช่นช่วยตา อันหอเลต้าอันอินันเกมเซนมาคานเฮ่กี่นี่ปฏิหินุปยามินเลยล่ะที่ส่วนอินดิเพนเดนต์ส่วนนี้ให้เฮลายาเฮียนอมานีอ่ะนุปยามินเลยส่วนออลซัมตะกามิโซรัมฮีอินดิเพนเดนต์ดันกันขีรังเซส่วนอินดิเพนเดนต์นั่งอ่านหลังพ่อเดินหุ่นสร้างตะกากันดังเซอันจีอ่ะ อันนี้ราคาอัตราเอ็มเอ็มมาคามีแต่ปัจจุบันนี้เนี่ยเขาเบลทัดต่อหน้ากันเลยปัจจุบันนี้เขาเนี่ยปุยหันเนี่ยอินดิเพนเดนต์บอกว่าอ่าดินพื้นสร้างตะการหันจริงบอกตัวเจ้าตัวนี้อัตราลดตุกต่อไม่เสียมาเสียอีหลังพักตัวก็เอาเลยล่ะอินเนี่ยนักการเสียมั้งอ่ะกันตานี้แบบพิสมากันจันทีรังเซงอ่ะแต่ส่วนพิสตอลทาร์กันเป็นบางเซ อันที่อ่ะอันนี้เริ่มตาที่ส่วนแกมันพัฒน์ไปเข่งขาเอ็งที่เชื่อเนี่ยนี่ที่ตกอ่ะกันง่ายกันรู้ทานทุกเบ็ดตัวปะที่ขัดเย็นเราเจ้าอาหารโซดาที่เราเสียค่าเอ็งกินขาอ่าสวยเราเทจะเสียเราอันสวยเบ็ดไม่ขาอืมรำหวยที่ตีเทน่าฟังอ่ะอินดิเพนเดนต์ไอส่วน อินดิเพนเดนต์เราว่าเราทำให้ชีวิตไทยน่าที่มันโลกป้องกันตัวสกอินดิเพนเดนต์โลกป้องกันตัวสกก็ทำให้ชีวิตไทยน่ามันไอ้ส่วนการทำตัวฟิสตาเลยเราทำตัวรักกันเพียงส่วนอีกการเราฟังอ่ะอินเดียบอกเราฟังเฮมิทีในตอนเราวันเจ้าอากาศจากเสียงไอ้สองครับต่อไม่เสียส่วนอันทุ่งเบต้า โซเลนโลกก็เลยจะตัดสินนะอันต้องเป็นตั้งทุ่งเป็นตาส่วนฮอลลีวูดค่ะฮอลลีวูดรุ่นดาส่วนอันโลกก็หมายงั้นเนี่ยเราก็จะทีนั่นเจ้าอ๋อที่ส่วนอันเวงถุงจะเทตาที่ส่วนอินในเทลวินในอินมุตอลวินอันเซียมเป็นเทตาอันนี้ เราอินเดียเซจุอินดิเพนเดนต์ปกติสมเด็จจุปุ่นไทยด้วยนะฟันนี่เมลเลยเอออันนี้แง่อย่างนั้นใส่ด่านส่วนบ่ซึ่งมันจุงจ้างจุในข้าวบัวเสียอมเต็มอาอมกะละแค่นี้หรอวะอ๋ออันนี้จุอันเราเสียต่อเรื่องเงี้ยกันเสียเราเห็นต้องกันเสียเราหม้ออ๋อต้องตู้เซจุอิเชลิมระวังตัวเชลอง อันที่ราชันมิ่งชันใส่มาเลยมาเสกให้เสียก็เราชิ้นเชียวเราเนี่ยน่าจุอืมอันนี้เด็กจุชูฟังชวนอันนี้โซรามะอะไรนี่ซ้อนเลยนายตอนเจตอนนี้ซ้อนตอนนี้ตอนที่ส่วนน่าตั้มโซดเอ้ไม่เจ๊กติบเลยอันนี้ก็ไม่อืมอันถอดดานน่ะดังลำเด็กตอนนี้ไม่ฮะฮะสิ่งตะกินที่นั้นถกต่อโมอ๋ออันนี้มีเรื่องเส้นจังกังเวเซียนถอดดานที่ นี่แอ้ตั้งกลางแหวนเสร็จแล้วการเขาสั่งพุ่งมีเรื่องเสร็จการนั้นที่เรื่องที่เราอืม